아직 덜 마른 나무인데 옹이가 두 군데나 있습니다. 이거 쪼개는데 얼마나 걸릴까요? 도끼질을 해봤는데 날이 안 들어갑니다. 그래도 한번 쪼개 보겠습니다.
대충 5분 정도가 소요된 것 같습니다. 도끼질을 아주 잘 못합니다. 이렇게 굵은 나무가 지금 옹이 박힌 게 이렇게 남았고, 아직 장작도 많이 남았습니다. 매일 운동 삼아 한두 시간씩 할 예정인데, 이거 언제 다 끝나죠? 나무 조각들은 조금씩 태워가면서 가끔 쉬기도 합니다.